హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ శ్రీలక్ష్మి థాట్స్. ఎలా ఉన్నారు ఫ్రెండ్స్? బాగున్నారు. మేము కూడా అయితే చాలా చాలా బాగున్నాను. ఇంకేంటి ఫ్రెండ్స్, నిన్నంతా అయితే ఫుల్గా రెస్ట్ తీసుకున్నాను. ఊరి నుంచి వచ్చేసిన తర్వాత ఫుల్ నిద్ర అయితే పోయాను. ఇంకా అనుకోకుండా ఇవాళ మార్నింగ్ ఫుల్ ఎండ వచ్చేలాగా అనిపించింది. అందులో మాకు సూతకం ఉందన్నమాట. 15th అంటే ముందు రోజే క్లీన్ చేసుకుంటారు. ఈ వర్షాలు పడుతున్నాయి కదా, మళ్ళీ బట్టలు ఆరుతాయో ఆరకపోతే స్మెల్ వస్తాయి అనేసి ప్రస్తుతానికైతే మంచాల మీద ఈ బెడ్‌షీట్లు అన్నీ నీట్‌గా అయితే మిషన్‌కేసి మంచిగా పిండేసేస్తాను ఫ్రెండ్స్ మంచాల మీదవైతే. అది ఫ్రెండ్స్ ఇంకా కర్టన్లు, మ్యాట్లు, కాళ్ళ కింద మ్యాట్లు అన్నీ అయితే శుభ్రంగా పిండేసి వాటిని ఆరేసుకుంటా, ఆరిన బట్టలు ఎండొస్తుంది కదా, కింద అక్కడ కుప్పేసుకుంటా మందపాటియన్నీ ఎండలో ఏసుకుంటున్నాను. మంచిగా అయితే అన్నీ ఆరిపోయినాయి ఫ్రెండ్స్. అది ఫ్రెండ్స్. ఇంకా ఏముంది, 2 రోజులు ఉండనంగా నేనేం చేస్తానంటే ఫ్రెండ్స్, పసుపు నీళ్ళైతే చల్లుకుంటాను. అది ఫ్రెండ్స్. బట్టలైతే మంచిగా ఆరుతా ఉంది. ఇవాళ మార్నింగ్ 4కే లేసి చేసేసుకున్నా ఈ పనులని. ఇప్పుడొచ్చేసి ఇంకా మా బ్రేక్‌ఫాస్ట్ వచ్చి. మా వారు డైట్‌లో ఉన్నారంటే నేను కూడా డైట్‌లో ఉన్నట్టే. డైట్‌లో అంటే మరీ కఠినంగా అయితే ఏమి ఉండవు ఫ్రెండ్స్. తినేవన్నీ తింటానే ఉంటాం. కానీ లిమిట్‌గా క్వాంటిటీ తగ్గట్టు ఎంత తినాలో అంతే అయితే తింటాము. ఫస్ట్ పొద్దున్నే మటికి ఫుల్‌గా తింటాం ఫ్రెండ్స్. సలాడ్ చేస్తున్నాను. నేనేమేంటంటే ఫస్ట్ క్యాబేజ్ ఒక ముక్క తీసుకున్నాను. మంచిగా 2 క్యారెట్లు, 2 కీరాలు, ఒక టమోటా, 2 పచ్చిమిర్చి, ఒక ఆనియన్, అంతే ఫ్రెండ్స్. ఒక చిన్న ముక్క సొరకాయ ముక్క తీసుకున్నాను. అన్నీ చెక్కు తీసుకొని సన్నగా అయితే కట్ చేసుకొని, ముక్కలు కట్ చేసుకొని, ఇప్పుడు నేను మొన్న మిక్సీ కొన్నా కదా అండి, మంచిగా అయితే మంచిగా వచ్చేస్తుంది ఫ్రెండ్స్. మీరైతే చూస్తూ ఉండండి. మంచిగా అయితే పట్టుకొని అవన్నీ బౌల్స్ అన్నీ క్లీన్ చేసుకొని సింక్లో పడేసుకున్నాను. చూసారా ఎంత బాగా వస్తుందో, మనం తురవాలంటే ఎంత టైం పట్టిద్దో, ఎంత మంచిగా అయిపోతుంది ఫ్రెండ్స్ తురుమంట. అలా తీసుకోవడం వల్ల సన్నగా ఉంటే తినడానికి కూడా కష్టంగా అనిపించలేదు, బాగుంటుంది. ఇప్పుడు నేను తురుముకున్నా కదా అవన్నీ, లాస్ట్లో ఏంటంటే పచ్చిమిర్చి, ఉల్లిపాయలు పంటి కింద పడితేనే టేస్ట్ బాగుంటాయి. మరీ మెత్తగా అయితే వాటర్ వాటర్ అయిపోతాయి కదా, అందుకని పచ్చిమిర్చి ఒక 2, పెద్ద సైజులో ఒక ఆనియన్, ఒక దానిమ్మకాయ అయితే ఒలుచుకున్నాను ఫ్రెండ్స్. అది లాస్ట్‌లో వచ్చేసి అన్ని విత్తనాలైతే నేను ఉడకబెట్టుకున్నాను. పెసలు, శనగలు, పల్లీలు, ఇంకా ఏంటి బీన్స్ అన్నీ అయితే నేను ఉడకబెట్టుకునే ఒకరోజు ముందు రోజు ఉడకబెట్టుకుంటా ఫ్రెండ్స్. అవి 2 రోజులుగా వాడుకుంటాను. ఇంకా కొంచెమే సాల్ట్ ఏసుకుంటా. ఎక్కువ కూడా ఏసుకోను. ఏసుకుందామా వద్దా అన్నట్టే వేస్తాను. సాల్ట్ తినకపోవడం కూడా మంచిదే ఫ్రెండ్స్. తినటం వల్ల మనకి మోకాళ్ళ నొప్పులు, అలాంటి కాళ్ళు నొప్పులు అయితే రావు. వీలైనంత వరకు సాల్ట్ తగ్గించుకోండి. లాస్ట్‌లో కొంచెం అంటే కొంచెం పెప్పర్ పొడి, అంటే మిరియాల పొడి, అంతే ఫ్రెండ్స్. లాస్ట్‌లో ఒక్క నిమ్మకాయ పిండుకుంటాను. ఓకేనా. సి విటమిన్ కాబట్టి నిమ్మకాయ పిండుకోవడం వల్ల టేస్ట్ బాగుంటుంది, ఒంటికి కూడా చాలా మంచిది. ఓకేనా. అది బ్రేక్‌ఫాస్ట్ మటికి ఫుల్‌గా తినేస్తాను ఫ్రెండ్స్. ఒక కప్పు తినేస్తాం ఈజీగా ఇద్దరము. ఓకేనా. అది ఫ్రెండ్స్. అందులో ఇంకా శ్రావణ మాసం కదా, మేమైతే నాన్ వెజ్ తింటలేదు. లేదంటే ఎగ్ కూడా చేస్తాను బ్రేక్‌ఫాస్ట్‌లో. ఓకేనా. ఇవాళ రేపటి నుంచి అయిపోతది కదా, ఇంక 2 డేస్‌లో. నెక్స్ట్ నుంచి ఎగ్ చేస్తాను. సలాడ్ అనేసి నేను ఇలాగ చేయను ఫ్రెండ్స్. దీన్ని డిఫరెంట్‌గా చేస్తాను. రోజు ఇలా చేసేసామనుకో ఎమిటేసిద్ది, తినబుద్ధి కాదు. డిఫరెంట్‌గా ఎలా చేస్తానో అది కూడా చూపిస్తాను. ఓకేనా. మీరైతే వీడియోని మటికి మిస్ అవ్వకుండా చూస్తూ ఉండండి. ఓకేనా. నేను ఇంకా పెడదాం అనుకుంటున్నా కంటిన్యూగా ఫ్రెండ్స్. కుదర ఏదో ఒకటి అనుకుంటాను, అది అట్లా అట్లా అయిపోద్ది. డిలే చేయకూడదు అనుకున్నాను. ఓకేనా. మీరైతే చూస్తూ ఉండండి. అది ఫ్రెండ్స్. మంచిగా అయితే నిమ్మకాయ కూడా పిండేసుకొని అన్నీ కలుపుకొని తినండి. టేస్ట్ చాలా బాగుంటుంది. అసలు మాకైతే ఇవి అలవాటైపోయినాక ఇడ్లీ, దోస చూస్తే అలా అనిపిస్తది గానీ, అవి నోట్లో పెట్టుకున్నాక దీని టేస్ట్ ముందు అది వేస్ట్ అనిపిస్తది ఫ్రెండ్స్. అంత బావుంటది.
డైట్‌లో ఉన్నప్పుడు తినండి. డెఫినెట్‌గా చాలా వెయిట్ లాస్ అవుతారు ఈ సలాడ్ తింటే మటికి. ఓకేనా? మధ్యాహ్నం దాకా 1 దాకా మనకసలు ఆకలి గూడా వేయదు ఫ్రెండ్స్. తిన్నా గూడా పొట్టంతా హెవీగా గూడా ఉండదు ఫ్రెండ్స్. తినని ఫీలింగ్ ఉంటది. ఫ్రీగా అనిపిస్తది. చాలా యాక్టివ్‌గా గూడా ఉంటాం. తప్పకుండా ట్రై చేయండి మీరు గూడా. ఓకేనా? ఇంకా మంచిగా మిక్స్ చేసేసుకున్నా గదా నేను. ఇప్పుడు 2 బౌల్స్‌లో పెట్టుకొనైతే తినేస్తాం ఫ్రెండ్స్. ఇంకా లాస్ట్‌లో మా వారికి పల్లీల ముద్ద, నువ్వుల ముద్ద అంటే బాగా ఇష్టం ఫ్రెండ్స్. కంపల్సరీ పల్లీల ముద్ద ఉంటే పల్లీల ముద్ద ఇస్తాను. నువ్వుల ముద్ద ఉంటే నువ్వుల ముద్ద మార్నింగ్, ఈవినింగ్ ఒకటైతే ఇస్తాను మరి. ఎందుకంటే పల్లీలు మంచివి ఐరన్ను. ఆహ్, నువ్వులు వచ్చేసి మంచి కాల్షియం కాబట్టి కంపల్సరీ డైలీ అదొకటి, ఇదొకటి అయితే తినాలి ఫ్రెండ్స్. మీరు కూడా తినండి. చాలా మంచిది బాడీకైతే. ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్ అయితే మర్చిపోవద్దు. అలాగే బెల్ ఐకాన్ క్లిక్ చేసి నేను పెట్టిన వీడియో మీకెమ్మటే నోటిఫికేషన్ వస్తది. ఇంకెందుకు మళ్ళీ ఇంట్రెస్టింగ్ వ్లాగ్‌తో మీ ముందుకొస్తా. మీరైతే వీడియోస్ మటికి మిస్ అవ్వద్దు. ప్లీజ్ చూస్తూ ఉండండి. నేను మంచి మంచి వీడియోస్ పెడతాను. ఓకేనా? ఇంకెందుకు బాయ్ బాయ్.